勿去。啊，喏，喝上几口酒，诗兴就来了，来了， 去了， 来了， 去了。 什么去了？到哪里去了？ 落花东流去，诗情随水飘。 嗨，扫兴，扫兴。 师兄，这桃花妖艳倾国，观之令人不畅。 那你我换个曲子。哦，有了，贤弟随我来。兄弟日渐登山道，贤弟，喏。哎呀，我的玉蜻蜓不见了。怎么玉蜻蜓不见了？哎呀，失落了传家宝，怎得了？喏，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 在这里，在这里。方才你把桃花折，桃枝撇给你传家宝。 哎呀，还好啊，是还好。 哎，你平素常说这是定亲之物，如今已成婚赏玉，因何还在你的身边呢？ 你又何必明知故问？ 哦，不问，不问，那你我走吧。 哎，师兄，前面柳荫深处一片幽静，那是什么所在？ 那里嘛，就是姑苏有名的法华庵。 哦，原来就是法华庵。 法华，法华庵。 唉，佛门圣地，不种菜种，竟种上了桃花。唉，实是大失风景。 贤弟有所不知，这高处的桃花可不比那低处的 桃花何分彼此。 哎，这个枝头分长短，也是道理有天算。桃花无败天下同，可就是种花人儿不一般， 不一般， 不一般，柳腰细细，女婵娟，明白花开绿泥庵，绿泥庵，夜来枝枝同丝绢，丝花文章样样专，样样专，这是一部有心算，并蒂结丝光结算，光结算，姑苏城中层层枝，方圆百里美名传，美名传颂王子真大好事啊，好事咯，春梦圆啊。 好了好了，师兄口舌圆滑，说来说去，不过是拟古种桃花，风流而已。想 要登堂拜访。 去发话哦。哈哈，堂堂秀才，今夜拜访这种桃花的风流女 妇来。方才小弟失言，求师兄快与我带路啊！ 大爷，大爷，大爷，你把我找得好苦啊，快回去。 大爷有愁，何用你来管束？贤弟。 宋相公，宋相公，我家大爷出来是你向大娘做的保啊。 贤弟，回去吧。大爷，回去吧。 贤弟，回去。 大爷，回去吧。大爷，回去吧。大爷， 贤弟，少了点。替大娘端饭来。 哦。 大爷两边就会回来的。 大爷回来了，大爷回来了。 大娘正在生气呢。 大爷喝了点酒，火气可大着呢。 哎呀，今晚又一场争吵，你快去丈夫去退一见来。大娘，哎，大爷回来了。 啊，有请。 是。 啊，转来，看看我脸上可海吧，水中捞月，落水而亡。救他，大爷何日救哉？ 方才是你自己说的。 听了小姐的教诲，早就醒了。 哎呀，我看你呀，倒是越发的醉了。芳兰，送上。是。大爷。 不用。 跪下，大爷。 哎呀，你们又有何事？ 爹爹，女儿不孝，深夜惊动老父。 学生拜见恩师。 啊，哼，你我已成翁婿，今日如何师生相称？ 爹爹休怪，官人他又醉了。 唉，我看你呀，是当真的醉了。芳兰，将醒酒汤送上。这一下， 大爷， 这一拿， 他不能将臣子不忠，你的归生去哪？却是去把死吧。两生之短，他不会师生之情当永存，亲亲之情是否存？ 为什么？为什么？为什么？为什禀当家，昨日来烧香的两位年轻施主在客堂等了很久了，又援助了100两白银。 哦，又援助了100两。 师父，你看如何是好？ 为师自有道理，有请。 是。有请二位施主。岂敢，岂敢，施主行善乐施，我不辞担，定有善报。 善报倒是不敢，只是我这位小 姐，要我做成高才，斗胆前来求教。出家之人，一心诵经念佛，施主见笑了。喏，施主可是要在草庵随喜随喜？ 对对对对，我这位师弟。 待我两位施主各自走走。 喏，又是个软钉子。哎呦！施主，怎么了？你怎么了？师弟小生突然心痛似绞。哎呦！哎呦！哎呀，师太，这可怎生得了哦！ 至尊快来，至尊快来！ 哎呦！ 哎呦！你我这等惊慌。 这位施主，哎呦，可算得病啊！ 哎呦，请抬起头来。 哎呦！师父，这位施主之病，小徒能治。 哦，请施主到客堂诊治。 师父，小徒在这里为施主治病，较为方便。 小生我倒有些口渴了。 请施主到客堂奉茶。 多谢师太。 请，请。 哎呦！哎呦！ 请问施主何处大痛？ 这心口疼痛。 好，火急来袭，可是心病？ 慢着，慢着，慢着。 哼，早知你无病。 小生实是慕名而来。 佛门圣地，岂容清官之客？ 我慈悲普度众生，何独拒小生于千里之外呢？ 这，施主意欲何为？ 哦，愿往过殿进香，烦劳三太指点迷津。 如此，施主请。 三太请。添一盏灯，明明上我清清心啊。你是天下有眼的人，想必是莫在明来心在情，心情不该做你孤命不错的安堂门，事实当多才多艺的女婵娟，今老的莫与身中张青春。 切！施主出言太无心，只怕我要下作法的。 慢着，慢着，小生失言，恕罪，恕罪。 下次不可。 凡下连累奴妾身，当我风流是秋人，我也知他品行端正，心高洁，是我寂寞之心添几分。 施主，这里就是落款了。 落款堂， 请。 哎呀，这许多小菩萨，我来数数。一、二、 哎，慢来，慢来，慢来，这数落款是有讲究的。 哦，什么讲究？ 这18尊菩萨各具仪态，善男信女要按自己的年龄来算，方能不得吉祥。 哎呀，这许多讲究，小生一时记不清楚，烦劳三太代我数上一数，卜个吉祥。 啊，请问贵庚？ 此上16岁。 16岁？那这种稀奇。 哎呀，这倒忘了。哎，三太你嘞？ 弟儿是余足。 那么小生也是余足。 待弟儿数来。一、五、九，啊，请你闪开些。 哦，哦。 10、15、16。哎呀，施主乃是长眉大仙照命，吉利得很。 哎呀，不对，不对，三太数错了，小生正当年轻，怎么数出个长眉老公公来了？三太数不清楚，待小生来替你数上一数，请问三太芳龄几何？ 哎呀，真是胡闹，怎么问起我的年龄来了？ 方才你问过小生，怎么我就不能问你呢？ 这，十， 十几？ 16。 哎呀呀呀呀呀呀，16，16，妙龄妙龄，真是妙得很呐！同龄同龄，自算同命，待小生替你数来。一、五、九，请你也闪开些。10、15、16。哎呀，三太，你也是长眉大仙照命，吉利得很呐。啊，喏，喏，菩萨还对你笑呢。 他是在对你笑呢。 对你笑。 对你笑。 如此倒是对你我二人笑的。三太，三太呀。叫你我三最后一次。 最后一次。 既是此，最后一个， 是的，是的，勿让三太耽误。 阿弥陀佛。 哎，三太，这不就是观音堂吗？ 啊，是啊，是啊。请。喏，喏，喏，这正是几苦几难的观音大士。 哦，这观音大士是几苦几难的。 正是几苦几难的。 如此小生倒要多拜几拜呀。 啊，喏。 我有难，我有苦，一家千人拜大士，往日有缘无处报，今朝有缘诉心事。我是有家有业无双亲，有财有势不相知，子不为婚成已远，新婚三月不落去，心不依不合，抱紧自动有从此。一气之下离家门，今生是不今生是，如今我是有家家难回。沈相公。地方？ 是你的病房。快把他藏着呀！ 哦，去不得，去不得。 哎呀，你还拖什么？快去吧。 去话呀。 还有就是讲西宁，伊拉是在是西宁是这样的。还有就是双江的， 看看看，像是不像？ 哎呀，像极了。哎呀呀呀呀，你已经 看明白了啊。 啊，师父，请进。 啊，这是上何之物？哎呀，你们，是客有何吩咐？老僧特来与大爷报个喜讯。 喜讯？ 你那好友沈君卿，前日上京赴考，闻说已经高中进士了。 哦，这倒可喜可贺。 不知大爷你做打算？ 这…… 苦海无边，你们二人也该回头了。 师太，哎呦，只身带发修行，长远离途，我虽有妻，却是一朝一暮，我决意只身上访，求师太做主。 啊，要我做主？ 丁当家，不好了，那张氏大娘又来进香了。 大家不必惊慌，她既来了，待我与她当面言明，永断瓜葛。 慢，一人他在此相见，岂不连累我众师徒？ 是，她可是与你岳母张玉台同来的呢。哎呀，当家师太，原来你在这里，我爹爹在客堂恭候先驾呢。 啊，失礼，失礼，请大娘到客堂奉茶。 这里倒是清静得很，上次进香没有来过。 哦，这倒是我师徒住的病房。 哦，难怪这般幽凉。师太， 哎。 听说宝安有位三太才貌出众，大娘我想要见见。 是的，是的。善童哪里？善童哪里？ 师父， 快去见过张氏大娘。 师太，爹爹还在等你，我这里嘛有三太陪伴，也就够了。 是，是，老僧告辞。好生伺候。 贫尼只身伺候大娘。 哎呀，不敢，不敢。 请大娘细细眉目深一层， 今日真灵灵眉目有弥陀佛。大娘要我何处进香？ 却这云房是何啊？ 啊，这云房无人无物。 话倒虽有理，我想进去小坐片刻，谅必不妨事吧？ 啊，如此，大娘请。看来诗书情话，全都精通。 大娘请坐。 啊，有座。三太，这莫非也是画卷？ 啊，这是贫尼的练笔。 久闻三太高才，可否观赏观赏？ 这， 芳兰，传话。 是。 哦，原来是一幅观音像，画得栩栩如生啊。咦，这一幅？ 承蒙大娘美嘉，这一幅就赠与大娘吧。 如此多谢三太。 大娘，大娘，这里为什么没有床？ 蒙三太赠画，感谢不尽。我有意与三太结为金兰姊妹，意下如何？ 啊，贫尼如何高攀？ 三太过谦了，请问芳龄。 26岁。 啊，押韵之上17岁，倒是我的妹妹了。 哎呀，大娘，贫尼如何敢当？ 怎么，还要我对天盟誓吗？ 是，快去叫姐姐呀！ 啊，姐姐。 哎呀，我的好妹妹。啊，姐姐，啊，姐姐，请用茶。 妹妹，是的嘛。 啊，姐姐，请。啊，姐姐，你因何又出来了？ 为姐心事乱麻，如何歇得下来？ 啊，如此，何不到别处坐坐？ 妹妹，近处是什么地方？ 那是观音堂。 观音堂是久苦久难的，我要朝拜一番。 姐姐，请。 拜拜，拜拜，拜拜。只愿那薄幸人儿把心传，问问他因何抛弃李家园？问问他因何轻易弃功名？问问他因何不念旧情叹新欢？他死呀，只要他迷途知返回心转啊，终究孤山栖死去。我也不 愿。我也是的哦。时间。哎，来讲么才问你。 大爷，你起来喝药吧。 我那娘子呢？ 迟早她就会回来的。 她到哪里去了？ 她上山去采药去了。 外面天寒地冻，她有孕之身，怎能去得？ 她也为了你的病啊。 我的病，怕是无药可治了。我要追她 大爷， 回来。 我去，我去，我去，我去。快去见来。哎呀，是这样讲的。 是了，你这是为何？这是为何？ 死在这里，岂不要连累节哀女孙？ 是了。 哎呀，是的，是的，我跟他说。 贤妻呀。你为我恩千般，苦千般，叫为生。几朝烟花报我与你也曾两人，却有一丝缘。纵使为夫谢尧舜，愿化为窗前桃李永相伴。劝贤妻且去春，明月清就在那桃花流水之备起来了。 不瞒亲母，方才见到的那块玉佩，倒与我冤家身上佩戴的那块玉蜻蜓有些相像啊。 哦，如此说来，继母是疑心这块玉佩是你家之物。 恕我直言，就连冤家这孩子的音容，也与我那冤家一般无二。 啊！继母出言太欺人，难道你与我花家老爷私通沈桂生？ 非但与你通桂生，怕的是你老来得子有姻亲。 他人产子古来有，我花家生儿万年青，万年青。 亲母啊，我也知冤家是你长子，我不会认子为夫君。亲母你若将真情告云亭，能够寻到桂生再当婚。 什么再婚不再婚，冤家却是我亲生，这是堂堂侍郎府，我劝你不许子言留三分。为娘来了，为娘来了。我的孩那种哦。 啊，亲母，几年未见，你倒不见苍老呢？ 哪里，倒是继母的芳容不减当年啊。 母亲，何不请继母到前厅坐歇？ 哦，慢来，慢来，今天我不请自到，只想与亲母谈谈心事。 我儿先去前厅陪客，为娘正要与继母谈心。 孩儿告退。 那个过来。 继母的心事，莫非是9年前旧事？ 不，是16年前旧事。 16年前？继母啊，继母，你如此苦苦相逼，莫非要置老身于死地吗？ 亲母啊，亲母，你如此苦苦相挽，不也要使亚云随我挂于终身吗？ 继母杀夫，与我母子有何相关？ 亲母，亲母啊，亲母啊，我苦苦求挽。望亲母三思。亚云，我等你的回音。 天哪！好一个心狠手毒张亚云，他竟要割我的玉佩，剜我的心。谢谢。 我的儿。 也是三个多岁。 亲母，你想好了没有？ 愿哉，母亲。过来，母亲，你怎么了？愿哉，为娘再好好看看你。愿哉，母亲，我的儿啊！啊！的气胸怀，到如今胸中哪有小怨在？认什么生母，寻什么娘？ 慢一点，现在。 我是天心莲，不说月为难为。倘若生母不是他，且看他方是生儿子真。开门，开门，暗中有人吗？ 来了。 还有，还有，还有，再来，再来。 这位施主到此何事？小生嘛，是来寻找我的姨母的。姨母？你，我是谢元哉。哦，莫非你就是紫鹃姨母？啊，正是，正是。 那名字呢？ 快快请进，请进，请。你7岁之时，病女曾替你治得一病， 啊？ 如今一晃数年，你，啊，你倒是长大成人了。 啊，姨太不知，甥儿岂但长大了，前番生事，我还真的解决了呢。 哦。 我儿带来向姨太报喜的。 这真是天大喜事。哦，甥儿得中解元，自然可喜，只是贫女红尘习俗，无缘了。阿弥陀佛。金牛哥，你还要道别此把戏么？姨太，孙儿平日在家读书，难得插花，今日见到宝二，我还要到各处游玩呢。 游玩？ 烦劳姨太行个方便，指点一二。 如此，孙儿游罢各殿，早些回去，免得你，啊，母亲牵挂。 孙儿理会。 如此，金牛哥随我来。 有劳姨太了。 我是想煞他，念煞他，一朝相见，却也难留他。16年旧情旧景，已重现。不与我今日迷幻家， 他不满上上海滩，一副冷眼之上当。看来他怕见当年私生子，看来我恨心上不定是他。哎，姨太，这里有个水池。 放生池。 放生池。 哦，此时荒废已久，没有什么好看的。 当然会好看得很的。一池灵水，清澈的，山风清脆，起涟漪。只见神明垂湖水，不见大鱼和小鱼，姨太呀，大鱼不知何处去，小鱼可是太好奇。 他一番言语还要去。金元公，才是相互冷落有是非，小鱼见大鱼花落，那大鱼怕见人人多。 这里就是大涌泉， 不要想回避来回避。 姨太，迎面挂着一盏灯，暗暗来明不明，不知此灯何名称。 啊，这是离离灯。 离离灯。 来来来，快与我走吧，将军。 姨太，你说说这琉璃灯有何用处？ 小冤家不被我捉不进城，偏偏也问离离灯。 姨太，你在说话呀？ 啊，这离离灯嘛，就是离离灯，有什么用处？我也讲不清楚。 姨太讲不清楚，孙儿我倒略知一二。这琉璃灯就是长明灯。下亏心事，早晚借琉璃灯下写软音啊。 你，济南公，你反转是好聪明，但须知事不见听也昏昏，劝解员你心中点着长命丹，世道坎坷，你要惜别人。 道是无情却有情，一看呀，方才是我大不敬，你替我补上香烛要求神灵。 试问解元有何求？ 孙儿我要寻娘亲。 高堂有你杨氏母，还有你继母张雅云。 养母继母有二位，多少个生母无此情。 难道你不知林轩在何处？ 你何必明知故问？当年昨夜静悄悄，娘啊娘，何不早早把儿认？母亲，母亲，母亲，你，母亲， 你放肆！解元也应十分。只怕我到此灵堂，你要受教训。 孙儿失言，是我行军间也分光，错把姨太当娘亲。 下次不可。 孙儿心烦意乱。 啊，如此，早些回去也好。 不不不，我还要到各处走走，拜一阵小门呢。 怎么，你还要各处走走？啊，如此，请到伽蓝殿一游。 啊，姨太，这是什么地方？ 啊，那是罗汉堂。 罗汉堂，孙儿我要偷数数罗汉，讨个吉利。 你 怎么，这罗汉堂是进不得的？ 不不不，这数罗汉要讲究拿着做献祭。 好，好，好。姨太，孙儿我是有这心情，你听我说来。 请问解元公青春几何？ 怎么，你记不得了？ 怎么，你的年龄比你怎么会知道呢？ 你真的忘了，16年前的事了。 解元公16岁了。啊，欲作献祭，也无济事。同年同月，时辰同年。 他的艰辛，天天的艰辛。他艰辛，天天艰辛。心上悲喜难抑制，有人悲泪不能忍。 你看，你倒说下去呀，说下去呀。 16岁，就是这阵长眉露。 哦，就是这阵长眉露花。咦，数落花只会数落花，姨太你怎么伤心流泪起来了？ 啊，不不不，平儿何曾伤心，这是，啊，这是灰尘飞进了我的眼中，故而流泪呀。 哦，是灰尘飞进了姨太的眼中。 是啊，是啊。 谁知灰尘马蹄声，大不该刺得我姨太眼难睁，刺得姨太话失声，刺得姨太脸失神，幸亏姨太早脱手，咧开眼闭到清净，幸亏姨太有道义，妙言与毛鞭假何曾，幸亏你练就一副铁砂心。两眼流泪不留情。 小冤家无情的叫声声声亲，活生生的我到极尽。儿啊，你我呀，恨呀，两人生，你可知生要生，要恨是生。 姨太，姨太，姨太，你怎么了？ 啊，没什么，没有什么。我是岂有人可烦劳贫。 都是孙儿不好，劳累了姨太。 不妨事，不妨事的。平儿原本宁死长剑，不做寡子。万望解元公见证。是说， 孙儿例外，姨太我 你该怎姨太，你可否松松手啊？也好，婢女送你。多谢姨太，我该知道还是双娘亲，原来她母不为母应同人，娘在眼前不能成人，就此回家我怎安心？姨太，姨太， 金牛哥，还有什么事 么？这是什么地方？ 这是观音堂。 观音堂真是久空久空，真是什么路要拜上一拜。 他们要拜过观音。 大师，观音大师啊，你是远在外地，赤子之心天可见，我已放弃远处的送，而为母亲去征天，养母将一封血书交元珍。这道是无心无意猜忌间，几番当下我就是间，我的母子心不悲，就在眼前。这王先生，你枉我大爷，枉我夫君。 姐姐。 你别弄得好的嘛。许，母子们音不齐。羡慕你攀富贵，怨恨苍生母子，青春美妆在佛门。孩儿我学断音儿抛雪地，险些儿刚到人间去丧命。养母无怨16年，孩儿方得长成人。继母啊，要笑就喜花色艳，言什么与你同贫也同命。从今后，继母养母，生生不孩儿是当尽孝心。倘若继母不宽容，眼前好事化灰烬，什么事继母忘，故而养母宽心。只愿事情亲不在，孩儿何必独叹声？徐府门第都是身家香烟几何人？月也问，日也问，不留美名留画饼。娘啊娘，你什么胸膛？